বাবায় তুমরারে লইয়া আজকে জরুরি এক দরকারে বইছি। খেয়াল করছিলাম বিয়া করাইতাম তুমারে, বয়স তো আর তুমার কম অইছে না, আর আমারও তো একটা আউশ আহ্লাদ আছে না নি, বুঝছো নি? নাতিনর সাথে দেখার বয়স কুনু আর আমার কম অইছে নি, কুনদিন যাইমুগি মইরা, কিতা কও তুমি? ওরে বাবা, তুমি এখান বিয়া করিলাও, আর কত আমরা মানষর কথা হুনতাম, শরম রে বাবা। ও মাই, হুনো, আমি ইতা বিয়া শাদির মাঝে নাই মাই। এখন ঘরো আইলে টাইম মতো তো দুই বেলা খানি পাইরাম, বিয়ান বেলা তো নাস্তা পাইরাম। আমার গলাত গো মাই ইতা ঝুলাইলে না। ও বাবা, আমারে রে বাবা ইতা ছাড়াইও না। বিয়া করাইবা, কার ফুড়ি এগু আনিয়া দিবা, রাইত পুয়াইয়ারলে কইবো, "ওতা নাই, ওতা নাই।" কইবো, "জিন্দাবাজার চলো, আলা আমরা কিতা কিতি ওতা দিয়া বেগ বওয়াইবো।" আমি না রে বাবা, আল্লার বাস্তে আমারে ইতা ঝুলাইও না। ওগুরে বিয়া দিলাও, আমার আপত্তি নাই, ওগুরে বিয়া দিলাও। ও হুনো চাই বড় ভাইর মাত, হ্যাঁ? আমি রাস্তাঘাটে আব্বা আটতাম পারি না, মানষে শরম দেয় বা আমারে, বুলে, "তোর বড় ভাই যেন বে, বিয়া শাদি কিতা করাস না নি?" আমি কুন্তা মাতি না বা, আমার লজ্জা লাগে। ওরে রে ফুত, আমি তো ওখানো কইরাম নে, বেটায় নু বুঝের না। ওই, ও বেটা, তুমি তো তার লগে 24 ঘন্টা থাকো, একটা বার বুঝাইয়া দেখো না কেনে, বিয়ার মতখান আনতে পারো নি? আর কত শরম পাইতাম বেটা, কও চাই। ও বেটা বাবা, তুমি মন দিয়া বুঝাও রে বা তারে, বুঝছো নি? আমরা তো দুইজন যাইমুগি কুনদিন, আমরা কিতা শৌক নাই নি বেটা, নাতিনর সাথে দেখার, নাতিনর সাথে খেলাধুলা করার। তুমি বুঝাও রে বা ভালা করি। আর দেখো, দেখো, আরো গুছিয়ানোর বুঝরায় না নি, তার বাদে আমরা এগুলো করে তো দুইগুরে বিয়া করাইতাম। কিতা কও তুমি? আরে বা, আমারটা বাদ দে রে বা, বেটারে আগে কুনু মতে একটা বিয়া শাদি করা রে বা। আমার শরম তো নি বাঁচাও আমারে। ও বেটা পুত, তোর একলা শরম নি রে বাবা, আমারও তো শরম করে, রাস্তাঘাটে আটতাম পারি না, মানষে কয় অত বড় বউগু বিয়া করাও না কেনে, আরো নানানতা মাতে মানষে। কিতা করতাম রে পুত, কও চাইন দে, তোর ভাইয়ে বুঝের না। খালি কইন তাইন বউয়ে বুলে খাইলিবা বেগ ওতা এসে, ইতা কিতা মাতইন বা, বিয়া শাদি করিলিতা তাইন। আল্লাহ মাবুদ, তুমরার ইতা মাত আর তুমরা দুইওগুর মাইর, আর কত সহ্য করতাম, কও চাইন তুমরা। চাচা, চাচি, তুমরা ঠিকই কইছো, আমিও তারে বুঝাইরাম। আমারে যেহেতু আপনারা বুঝাইলিছইন, তে আমার উপরে ছাড়ি দেউক্কা দায়িত্ব। আর তারে কিলাখান বিয়া করানির দরকার, আমি সবতা করমু, ঠিক আছে? ও তো আমার ভাতিজায় বুঝিলিছইন। অয়, অয়। বুঝছো নি? ভাই রে বা, ও এখান কাজ করউক্কা আপনে, ও তাইনরে বুঝাইন যান। আর চিন্তা করার দরকার নাই, এ বিয়া করে না কেমনে, আমি দেখিয়া দিমু। আচ্ছা রে বাপু, তুমি তারে বুঝাইয়া দেখো এখানটা লাইন লাগাইতায় পারো নি, তো বুঝলা আমিও বাঁচিলাম আর তাইনও বাঁচলা, বুঝছো নি? আচ্ছা। আর ঘরো মনে করো ঘর ধরিয়া রাখবার লাগি এখন মানুষও পাইলা। আপনার ওই ঘরো নি দরকার না নি? ইটা তো আমিও বুঝলাম, তারেও অতদিন বুঝাইছি, আর আজকে আপনি ওই, উঠ রে বাবা, উঠ। ইতা ভালা লাগে না। তুইও চাইলে আমার গলাত ঘন্টি লাগাইতে। উঠ, চল। তুই এনে চিল্লা, আমি ইতাত নাই। তোমার জন্য চিন্তাত থাকো। দেখছো নি? আরে বিয়ার কথা কইয়া হারলেও হে ফাল মারি উঠে। এগো, আমি চিন্তাত পড়ি যাও না কিতা? ও তাইনরে লইয়া। কিতা? তাইন অইলে আমার লাগি এক বিপদ। কার লাগি বিপদ? আমার লাগি বিপদ গো। এ হুন, আমার বড় ফুয়ারে তুই বিপদ কইস না। মারতে মারতে একবারে মুখ বিয়াস। ইয়া আল্লাহ, মানে তুমি চিল্লাইও না তে। আরে, ই লাইনে বিপদ কইরাম না গো। ওই যেন তাইন বিয়া কররা না গো। ইটা আমার লাগি বিপদ না নি গো মাই? তো? তোর খেয়াল কিতা? তারে বিয়া দিবার আগে তোরে বিয়া দিতাম না কিতা? না গো মাই, তোমার বড় ফুয়ারে বিয়া করাও। ভালা করি বিয়া করাও, বুঝিয়া বিয়া করাইলা গো মাই। এ সামনে দিয়ে হর। মুখে মুখে তর্ক করে, তো করে রাখো। অইছে, তুমি আর রাগ করিও না। উঠো। আব্বা, আমি ভালা কথা কইছি। এক কাম করো, তুমি আর তোমার ফুয়ায় ফের ফের করো, আমি আমার কামো যাও, যাও, তুমি যাও, আমি বেটার লগে মাতরাম। ইয়া, সমস্যা। যাও, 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 যাও। হ্যাঁ। ওটা। কিতা কও? আচ্ছা রে বাবা, দোয়া কর। ও ভাতিজায় দেখ, মানাইলিতো পারে নি। আচ্ছা, দেখি বাবা, তুমি যা থাকো, তুমি মাইরে লইয়া থাকো, আমি আইয়া। ইয়া আল্লাহ, ই কোন সমস্যাত পড়লাম বা? তাহলে তুমি কই গেলা তে? আরে ভাই, তোর বেটা খালি বেটা খাইয়া কুনু কাম নাই তো। আসল বক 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 করে। বুঝছত নি? ইতাও নি। তারার কথা অইলো কিতা জানো নি? ওলাত আমার বসাইলেই তো যেটা ঘুরে আনিয়া, আর আমি বিপদি অই গেছি। বুঝছত না নি? বাবা, তুমি যাই কইরায়, আমার কথা হুনো। ও ফুড়িটা কেনে? ও, ওগু? হ্যাঁ। ওগু তো সুনু ভাইর বইন। বুঝলাম না, আখতা ধরি জিগাইলে কিতা? না, ফুড়িটা সুন্দর আছে। ও, তে বিয়া করতে নি? আচ্ছা, ইতা দেখবো নে। আইও রে, আইও, দেখবো নে। হ্যাঁ। ভাইসাব, ভালা নি? ওয়ালাইকুম সালাম। কিতা করো রে ভাই? জি না ভাইসাব, আছি ভালা। আছো ভালা না নি? জি, জি, জি। ও, কই যাইতায়? যাইরাম ভাইসাব, ও বেড়ানি পাড়াইছে না। কামকাজ তো নাই আর। ভাই, এগুলি কিতা করতায়? বিয়াও করাও। আপনার কথা ঠিক আছে ভাইসাব। রাস্তাঘাটে প্রায় মানষে আমারে অখান কয়, মানে আপনেও কইরা। ইবার তাইনরে আর ভাইসাব ছাড় দিতাম নায়। কইন্যা এগু যেছার লাখান মিলাইমু, মিলাই বিয়া করাইমু ভাইসাব। ও ভাইসাব, আপনে যে কুনু সময় জরুরি কাম কাজ পড়লে, আপনে যেটা পারইন না আমারে কইন জানু ভাইসাব, আমি আইমু নে ভাইসাব। ওই ভাই, ঠিকউ কইছো। ভাইর দরকার লাগলে এমনেউ কইমু। তে অনে যাইতায় কই? যাইতাম ভাইসাব নয়া বাজার, আমার শামিমরে তুকানিত, লগে যেন এগু থাকে। ও আচ্ছা, আচ্ছা, তে যাও। যাই। আইও, হ্যাঁ? জি আচ্ছা। বাড়িত আইও। জি আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইয়া ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা নি? ইয়া, ওই তো ভালা ভাইসাব। আমি তো যাইমু। আছইন ভালা? দোয়া করইন দেখ। আচ্ছা রে ভাই। আসসালামু আলাইকুম। ভালা আছইন তুমি? ইয়া, আইও, আইও। খুব ভালা মানুষ। কিতা করায়? বড় ভাইর লগে দেখা অইছে। সালাম উলাম করছি তাইন। অত দেখা অইছে। আচ্ছা, হুনো, আমরা বড়জনরে বউত কষ্টে তাইনরে ইবার গেরা কলমে হারাইছি। হুনো, আমি আব্বা আম্মার সামনে বই অই মাত তুলিলিছি। তুমি চিন্তা করিও না, ইবার তাইনরে একটা গাঁট লাগাই দিমু। কইন্যা তুকানি অর, তাইনর লগর বন্ধু যেন একজন আছইন নি, মুর্শেদ সাব। হয়, চিনছি। তাইনরে আব্বা আম্মায় কইছইন কইন্যা দেখবার লাগি। যদি অই যায়, এরপরে তো আল্লার রহমতে তুমার আমার ফিনিশিং অইবো। আগে বড়জনর ফিনিশিংটা অই যাক। আর কিতা করা, এমনে খবর উবর ভালা নি তে? হয়, আছি ভালা। একলা একলা ভালা লাগে না। একলা নাই, ভালা লাগতো নায়, আমি তো ঢুকলা আছি, তুমারে তুকাইয়া তুকাইয়া তো আইলাম ওই আমি। আর কুনু খবর নাই নি তুমার টাইন? না, নতুন আর কুনু খবর নাই। নতুন কুনু খবর নাই? এমবি এমবি লাগবো নি? না ভাইয়ে দিলাইন সবতা নি? ওই ভাইয়ে দিলাইন। তুমি যেলা তুমার বড় ভাইরে লইয়া থাকো, আমি আলো আমার বড় বইনরে লইয়া থাকি। অসুবিধা নাই, তুমারও বড় বইনর সমস্যা সমাধান অইবো, আমারও বড় ভাইর সমস্যা সমাধান অইবো ইনশাআল্লাহ। ইবার আমরা একটা তারা দিশা লাগবো। আটো, আগে ওয়ান, টু। তুমিও ইন ওয়ান, তুমিও টু। শেষ। আসসালামু আলাইকুম ভাইসাব। কিতা ভাই, ভাই, ভালা নি? জি, ভালা আছি। ভাইসাব, আপনার ধারে যাইতাম আছলাম। আর ইখানো যেহেতু পাইলিছি, একখান কথা কইলাই আপনারে। আচ্ছা, কও চাই। ভাই, কথা অইলো গিয়া, আপনার তো বইন আছইন দুইজন, যে অউ যে মসদ্দর চাচা, তানর ঘরে ভাই বড়জনর দায় কি, আপনার যে ছোট বইন একটু পছন্দ করছিলা আর কি, আর আপনে যদি একটু মত দেইন, তে অইলে আমি একটু আগাইতাম পারতাম আর কি সামনেদি। ও ভাই, ঠিকউ কইছো। আমার বইন দুইজন, বড় বইন থুইয়া তো হুরু বইন দিতা পারতাম নায় রে ভাই, তুমি বুঝো না নি? আচ্ছা ভাইসাব, ইটা পাইমুনে, আপনে খালি একদিন অনুমতি দেইন, আমরা বই। ভাই, তুমি কুনদিন বইতে পারবায়, আমারে জানাইলিও। এ ভাই, কথা ইটাই রইলো, আর তারারে লইয়া দুই একদিনর মধ্যে বই যিমুনে। আচ্ছা, ঠিক আছে, কুনদিন বইতায়, আমারে জানাইলিও। আচ্ছা ভাই, তে আই। আচ্ছা রে ভাই, তে যাই কি, হে? আচ্ছা, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, ভালা নি আফা? ও ভাই, ভালা আছইন নি? জি আফা, কিতা কররা আফা? না, তো কাপড় লারছিলাম না, আইলাম উঠাই গেছে গিয়া। ও, কাপড় উঠাই গেছে। শরীর ভালা নি আফা? ওই ভালা আছে। আফা, ও ভাই যাওয়াত, কইলাম তো দেখতে যাই আপনারে। আচ্ছা। এমনে কিতা কররা আফা? না, তো ভালা। শরীর ভালা আপনার, আল্লাহর রহমত। ওই ভালা। ঘরো বইবায় নে। জি না আফা, ঘরো আর কিতা করতাম গিয়া। আইমু না আফা অন্য দিন। আচ্ছা, আইও একদিন। আসসালামু আলাইকুম। ও দেখো। ও, রুজর কামলা অকলরে বিশ্বাস করতায় কিলা? ইটরে গেছে গি সেন্দাইয়া ফালাইয়া। কাম কাজও ঠিক মতো করের না আর। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি চাচা? ও, ভাতিজা ভালা। তুমি ভালা আছো নি? ও চাচা, ভালা আছি। যেলান দোয়া করছইন। চাচা, আপনারে যেহেতু পাইলিছি, তে অখন কইলাই। ও, কই রে পুত, কিতা? চাচা, আমারে যে একখান কথা কইছলা, আমি মোটামুটি কাম আটাই নিছি। ওই যে মনো আছে নি, লিমন ভাইর ব্যাপারে আর কি কইছলা। ওই রে পুত, ওই, ওই। তে বেটা, কুনানো, কার কিতা? আর চাচা বেশি দূর না, ওই যে আমরার ফুবের বাড়ি, সুনু ভাইর বইন, ও তান রে। আচ্ছা, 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 বুঝছি রে পুত, বুঝছি। এখান বালা কাম করছো রে বাবা, আমার ফুয়াগুতারে যে বিয়াত রাজি করাইছো, তার মত আছে নি বুঝো পুরা? তার মত আছে চাচা, নাইলে ইতা আমি অতখান আগুয়াই নি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুশি অই গেছি, বুঝছো নি? আচ্ছা, তে দেখো রে পুত, আর বাদ বাকি আমি সামলাইরাম, বুঝছো নি? তুমি খালি তারে রাজির উপরে রাখিও। আপনে যদি একখান দিন সময় দেইন, তে গিয়া মোটামুটি কাজটা আমরা শেষ করিলাম নে আর কি। ইয়াল্লা, ইয়াল্লা, ও কিতা কইলায়? ফুয়া আমার, আর তুমি আমারে অত বড় একটা সাহায্য করছো, বুঝছো নি? ফুয়াগু রাজি আছিল না, আর আমি যাইতাম নায়, আর সময় দিতাম নায়, ওইটা অইতো পারে নি, কও চাইন। চাচা যাইমু, আর কোন দিন যাওয়া লাগবো, কিলা যাওয়া লাগবো, তুমি অউ খবরখান চাচার গেছে নিয়া পৌঁছাও, বুঝছো নি? আলহামদুলিল্লাহ, তে অইলে তো অসুবিধা নাই। তে আমি তার গেছে একটা দিন লই, কিতা ডেটটা লইলাই, ওই রে পুত, যাও, যাও রে পুত। আমারে তুমি জানাইলিলেউ, আমি যাইমুগি লইয়া। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা। আই চাচা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। অয়, ওলাউ। আসলে কাজকর্মর ফুয়া অইলে ও ওলা অইতো, বন্ধু বান্ধব অইলে ও ওলা অইতো। পেরেশান অই গেছিলাম, গুলাম বাচ্চারে বিয়াখান করাইতাম, বুড়া অই যার বিয়া করে না। আউশ আহ্লাদ বলে একটা কথা আছে না নি বা? মাইজির লগে বুঝা লাগবো। ও মাইজি, মাইজি, ওগো, আও। কিতা অইছে? চিল্লাইয়া বাড়ি ঘর ভাঙিলিতে, কিতা? হুনো গো, হ্যাঁ? তুমার বড় ফুয়ার লাগি তুমি কইন্যা 10 বছর পরে দেখো, আমার কুন্তা যায় নায় গো মাই। হ্যাঁ? আমি বালা পাই একজনরে। হ্যাঁ? অয়, বালা পাই একজনরে আমি। তারে ঘরো থইয়া তোরে বিয়াইলিমু, কুন মাত মাতস? মানে হুনো রে গো মাই, হ্যাঁ? কত চেষ্টা করো, কুনু লাইনো ফালাইতা পারো নি তাইনরে। না। মানে আমি এক লাইন বার করছি আমার লাগি গো মাই। হ্যাঁ? কার ফুড়ি বেটা? ওগো, ওই যে আমরার সুন্নু ভাই, হ্যাঁ? রফিক চাচার ফুয়া সুন্নু ভাই। হ্যাঁ। ও তাইনর বইন দুইজন, আর আমি যেগুরে বালা পাই, এগুলো তাইনর ছোট বইন। বড় আরোগু আছে নি? অয়, আছে না নি? তে এক কাম করমু, কাইল তোর বাপরে যেলা অউক ফাটাইমু, ফাটাইয়া আমি দুইওগু ফুড়ি দরকার অইলে এক লগে ঘরো আনমু। তুমার বড় ফুয়ার চিন্তা তুমি তুমার করো। হ্যাঁ। আমি আমার চিন্তা কররাম, হ্যাঁ। আমার ডিসিশন অইলো আমি বিয়া করমু, ইখানো মিস নাই। আর যদি তুমি তাইন নয়ের ফের করো, তে কিন্তু মশার কয়েল খাইয়া আমি ডেড অই যাইমু কইলাম। ই কিতা কস? অয়। তোর মুখখান বন্ধ করতে নি? আমি তোর বাপরে যেলা বুঝাইমু নে। তুই পাগলামি করিস না, হুন রে বাবা। তোরে আমি বড় কষ্ট করি বড় করছি, বুঝছস নি কথা? ইতা পাগলামি মাত মাতিস না। আইজ তোর বাপ আউক্কা, আওয়ার পরে আমি যেলা বুঝাইমু, বুঝছস নি? দেখো, কথা দিলায় ফুয়ারে কিন্তু। হ্যাঁ, কথা দিছো ফুয়ারে। ইয়া আল্লাহ, আমারে মারি ফালাই দিবে না তোর কিয়া? তুমি মারতা না গো মাই, আল্লাহ, তুমি মরবা একলা। আল্লাহ যেন আমারে আগে দুনিয়াত তনে নেয়, তবু গো মাই, তুমি মরিও না গো মাই। আচ্ছা, তোর বাপ আউক্কা, আচ্ছা। পাগলামি করিস না, আমি বুঝাইমু। কথা দিলায় কিন্তু আমারে। আচ্ছা। যাও, যাও, ভাত দেও খাইতাম। যাই হোক। এত বুলা ফাম দিলাম মারে, মশার কয়েল আমি খাইয়া মরতাম নি? মশার কয়েলে তো মশা মরতো, আমি মরতাম কেনে? আমি অইলাম কামান। ও জানজু, আর কবিরে কইরাম, আমরার তো মা বাপ নাই, মাথার উপরে ছাতাও নাই, আর তুমরার লাগি আমি তো কুনু কিচ্ছু করতাম পাররাম না। এখন এখান মাত আইছে, আমরার গাঁওরউ মসদ্দর চাচার ফুয়া, কইরাম আর কি আমি এখন তা আগুয়াইলিতাম। তুমরার যদি কুনু কিচ্ছু থাকে আমারে খুলামেলা কও। না ভাইসাব, আমরার কিচ্ছু নাই। আমার কিচ্ছু না, আপারে জিগাও। ভাইসাব, আমরার মা বাবা ছোটবেলা মারা গেছইন। আপনে আমার মা, আমরার বাপ, আমরার মা, আপনে যেলা বালা মনো করবা, আপনে ওলাখান করউক্কা। আমরার কুনু কিচ্ছু কুনু বায় নাই। আপনার ইচ্ছাতে আমার ইচ্ছা, আমরার ইচ্ছা, দুইও বইনর। কিতা গো বইন? অয় আপা। খুশি অইলাম, বুঝছো নি? তে আলহামদুলিল্লাহ, আমি মাত কথা আগুয়াইলে, না কিতা? ভাই আগুয়াইলা, আর আপনার লাগি একটা ব্যবস্থা তো করতে অইবো। আমরা গেলে গিয়া আপনার আমার চিন্তা করো না বে, আমি তো তুমরার চিন্তায় লাগি, আমি তো সবটা তুরার লাগি। তুমরার সুখ মানে আমার সুখ, তুমরা আমার লইয়া চিন্তা করিও না, আমি বালা আছি। আচ্ছা ভাই, তার বাদেও আপনার লাগি একটা ব্যবস্থা করতে অইবো আমরার। তে আচ্ছা, ঠিক আছে, হ্যাঁ, তো কত রইল? আচ্ছা, আচ্ছা ভাই। আচ্ছা, তো যাও। আচ্ছা। তারপরে চা দে। আচ্ছা, দিরাম, আমি দিরাম। দেখি, লেট অইলে লাভ নাই, যত তাড়াতাড়ি পারি মাতটা আগুয়াইলি। ও আম্মা, আম্মা গো। ও দেখো, এগু বারইয়া গেছে, আরোগু আইছে, কিতা রে? ওরে গো, একটু বও। কিতা কইতে কও? আমি তো রে গো বেশি মাতি উঠি না, কম মাতি। ফুড়ি এগু পাইলিছি, তুমি নু কইলা বউ দেখছো। এ, কুনগু? আমি পাইছি একটা। কেনে পাইছস? ইটা কিতা ওই যে বাজারর মাছ নি যে তুই ফটো পাইছস? না গো। তে? সুনু ভাইর বইন। ওগুতা গিয়া দেখিলাইও। আমি তুমারে বিয়া অইতাম পারতাম না রে বাবা। আমি বিয়াও করতাম না, যাও। বিয়া করতে নায়? না, যাও। তুই বিয়া করস না কিনা? তুই না করলে তোর বাপে করবো। অনো কইলা গো বিয়া দিতে না। হ্যাঁ? অনো কইলা বিয়া দিতে। আমার গেলা আমি বুঝমু, আর আমি মাত মাতিস না, তোর বাপরে কাইলকে পাঠাইরাম। তুমরা দুইওগু সুন্দর করি আজিয়া বাড়িয়া যাইবা, বুঝছো না? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা গো মাই, যাইরাম নি। আচ্ছা, যাওগি। চাচা, আমারে যে কইছলা, আমি তারে রাজি করিলিছি। আর হেও একজনরে মনে মনে পছন্দ করে। আর আপনারা যুদি রাজি থাকইন, তাইলে আমি ইখান মাতিলতাম পারি। আলহামদুলিল্লাহ। ইখান আমরারে আগে কইলে তো পারতো, হে পছন্দ করে। দেখো চাই না, তুমি বুঝরায় না। বন্ধুরে দি কইছে, মা বাপরে কিলা হে কইতো, শরম আহে তো। শরম আছে। হ্যাঁ, তুমি বুঝরায় না। ও বেটা। আলহামদুলিল্লাহ। কার ফুড়ি? কার ফুড়ি কইতে আপনে চিনবা, ওই যে সুনু ভাই, হ্যাঁ। সুনু ভাইর বইন। ওহো, তে এক কাম করো। তুমার ফুয়ায় তো ফালাফালি করের হুরুতায়। হে কর কয়েল খাইয়া মরিযিবো। কয়েল খাইয়া এখন বর্তমানে মশাও মরইন না, হে মরিযিবো নি। এর বাদেও তারে বুঝাইছি। এইটা পাগলামি মাত। তার মাত। আমি তুমারে কই, কাইলকে টিপে টাপে তার বেটারে লইয়া গিয়া অখান মাতিয়া আইবায়, বুঝছো নি কথা? আর তারা দুইওগুরে বুঝতে দিও না, তারা দুইও বইনরে যে আমরা আনরাম, দুইওগুরে একটু পেরেশানির মাঝে রাখি, কিতা গো বেটা? আর চাচির যে বুদ্ধি, ওইটাই করিলিমু কাইলকু, যখন বইযিমু সবাই, আর যুদি আপনে প্রস্তাব দেইন, ইটা আলহামদুলিল্লাহ বেটা, বুঝো না নি? ফুড়ি বাগনি কেউ ঘরো রাখে নি, আর কেউ কিতা ফুয়া বুড়া করতো চায় নি। তুমি যেহেতু কইলিছো, তে দুইও বইনরে দুইও ফুয়ার লাগি আইনই। আলহামদুলিল্লাহ। কিন্তু রে বাবা, আমার এক শর্ত। কউক্কা চাচি। তুমি তুমার বন্ধুরে কইও না, আমিও আমার হুরু ফুয়ারে কইতাম না। হ্যাঁ, তো আলহামদুলিল্লাহ। তে অইলে আমি একদিন তারিখ লইলাই সুনু ভাইর গেছ থাকি। আপনে কিতা কইন চাচা? ওই রে পুত, তারিখটা লইয়া খালি চাচারে জানাইও, দুইও ফুয়ারে লইয়া একদিন দেখাত যাইমুগি। আলহামদুলিল্লাহ। দুইও ফুয়া লইয়া দরকার, বুঝো না, কাইলউ যাইবাগি দরকার অইলে। ওই, কাইল যাইমুগি পুত। তুমি খালি আমারে বিকালে জানাইলিও, কাইল যাওয়ার মানে সুনু বেটার দিন, ঠিক আছে নি? অখান তো খালি জানাইলিও। কাইল যাইমুগি, কিতা কও? তে তো অইলই। তে তো অইল, কাইল তো অই গেছে। তুমি তাইন বও, আমি চা বানাই আনি। ওই, যাও, চা আনিয়া দেও। ভাতিজা কষ্ট করে। আলহামদুলিল্লাহ, বাক্কা কষ্ট করলায় রে বাবা, বুঝছো নি? চাচা, আমার একখান দায়িত্ব। ও বা, এ রে, তুমি চিন্তা করিও না রে বা। চাচায় যখন কইলিছি, আর ইখানো কুনু হেরফের অইতো নায়। মনো কইরো, আমার দুই ফুয়ার লাগি দুই ফুড়ি পাইলাম, আমার কুনু ফুড়ি নুড়ির নাই। আমার অউ তুমার বইনইন্তরে আমার ফুড়ি মনো কইরা রাখমু আর কি। চাচা, আপনে মুরব্বি মানুষ, আপনে কইছইন, আপনার কথা তো আমি ফালাইতাম পারতাম না। আলহামদুলিল্লাহ। ও ভাতিজা, তে আমরা দিন তারিখ ঠিক করিলাই, না কিতা? অয়, অয়। চাচা, ইখানো আমার কুনু জোর লাগতো নায়, আপনে একটা দিন তারিখ কইরা আপনে আমারে জানাইলাইন যেন। আমার ইখানো অমত থাকতো নায়। আলহামদুলিল্লাহ। তে অই যাউক, আমি একখান কথা কইলাই, আগামী শুক্রবারে অই যাউক, যুদি আপনারার সমস্যা না অয়। ওই, কুনটা বুঝছত দিবে, কুনটা দেখলাম না, তারা দেখি আইয়া পুরা ফাইনাল করিলা। বুঝলাম না বাবা, ওই জন্য কিতা আরম্ভ করলা, আল্লায় জানে। তারপরে তো এই, দুইগু কিতা গুসুর গুসুর করো? না, ও ভাইসাব রে, বুঝাইরাম আমি। বুঝাইতে। আমি যেখান কইছি, ওখান আলহামদুলিল্লাহ। আর আগামী শুক্রবারে বিয়া অইবো। আলহামদুলিল্লাহ।